హాయ్ హలో వెల్కమ్ టు Peruvian ఫార్మ్స్. ఈ వీడియోలో వచ్చేసి మన పెరు ఒరిజినల్ బ్రీడరు రసంగి, సేతువ, కాకిడేగ, అలాగే మన పెరు ఒరిజినల్ పెట్టలు, బ్లాక్ నైట్లు, వైట్ నైట్లు, అలాగే పచ్చకాకి పెట్టలు అయితే చూపెట్టడం జరుగుతుందండి. వీటికి వచ్చిన 1 వీక్ చిక్స్ అయితే ఒక 20 పిల్లలు అయితే సేల్కి అయితే ఉన్నాయండి. ఒక్కొక్క పిల్ల ధర వచ్చేసి 800 అయితే చెప్పడం జరుగుతుందండి. ఇదైతే ఫిక్స్డ్ కాస్ట్ అండి. క్వాలిటీ పరంగా అయితే మేము గ్యారంటీ ఇస్తామండి. మీకైతే ఇదే క్వాలిటీ వస్తాయి, ఇదే క్వాలిటీ పిల్లలు. మీకు ఎవరికైనా నచ్చితే ఇంట్రెస్ట్ ఉంటే తీసుకుంటా అనుకునే వాళ్ళు అయితేనే ఈ నెంబర్కి కాల్ చేయండి. స్క్రీన్ మీద ఈ నెంబర్ ఇస్తాము, ఈ నెంబర్కి కాల్ చేయండి.